2 Corinthians chapter 9. Περὶ μὲν γὰρ τῆς διακονίας τῆς εἰς τοὺς ἁγίους περισάνμοι ἐστιν τὰ γράφειν ὑμῖν. Οἶδε γὰρ τὴν προθυμίαν ὑμῶν, ἣν ὑπὲρ ὑμῶν καλκόμαι Μακεδάσιν, ὅτι Ἀχαῖα παρασκεύασται ἀπ᾽ ἀπείρουσι, καὶ τὰ ὑμῶν ζήλας ἐρρύθησιν τοὺς πλείονας. Ἔπεμψα δὲ τοὺς ἀδελφούς, ἵνα μὴ τὰ κάλχημα ἡμῶν τὰ ὑπὲρ ὑμῶν κοινοθῇ ἐν τῷ μέρει τούτῳ, ἵνα καθὼς ἔλεγαν παρασκευασμένοι ἦτε. Μὴ πως ἐὰν ἔλθωσιν σὺν ἐμοὶ Μακεδάνης καὶ ᾐρωσιν ὑμᾶς ἀπαρασκευάστους, κατησκυνθῶμεν ἡμεῖς, ἵνα μὴ λέγωμεν ὑμεῖς ἐν τῇ ὑπόστασι ταύτῃ. Ἀναγκαίαν οὖν ἡγησάμην παρακαλέσαι τοὺς ἀδελφούς, ἵνα προέλθωσιν εἰς ὑμᾶς καὶ προκαταρτήσωσιν τὴν προεπαγγελμένην εὐλογίαν ὑμῶν. Ταύτην ἑτοίμην εἶναι, οὕτως ὡς εὐλογίαν καὶ μὴ ὡς πλεονεξίαν. Τοῦτα δέ, ἑσπέρων φεδαμένος καὶ θερίσῃ, καὶ ἑσπέρων ἐφ᾽ εὐλογίαις, ἐφ᾽ εὐλογίαις καὶ θερίσῃ. Ἕκαστας καθὼς προαίρεται τῇ καρδίᾳ, μὴ ἐκ λύπης ἢ ἐξ ἀνάγκης, ἱλερὰν γὰρ δάτειν ἀγαπᾷ ὁ Θεός. Δυνατὴ δὲ ὁ Θεὸς πᾶσαν χάριν περισσοῦσαι εἰς ὑμᾶς, ἵνα ἐν παντὶ πάντα τε πᾶσαν αὐτάρκειαν ἔχοντες περισσεύητε εἰς πᾶν ἔργον ἀγαθόν. Καθὼς γέγραπται, ἐσκόρπισεν, ἔδωκεν τοῖς πείνασιν, ἡ δικαιοσύνη αὐτοῦ μένει εἰς τὸν αἰῶνα. Ὁ δὲ ἐπικορυγὼν σπέρματος βέροντι καὶ ἄρτον εἰς βρῶσιν κορυγήσει καὶ πληθυνεῖ τὸν σπόρον ὑμῶν καὶ αὐξήσει τὰ γεννήματα τῆς δικαιοσύνης ὑμῶν. Ἐν παντὶ πλουτιζάμενοι εἰς πᾶσαν ἁπλότηταν ἥτις κατεργάζεται δι᾽ ἡμῶν, εὐχαριστίαν τῷ Θεῷ. Ὅτι ἡ διακονία τῆς λειτουργίας ταύτης οὐ μόνον ἐστὶν πρὸς ἀναπληροῦσα τὰ ὑστηρήματα τῶν ἁγίων, ἀλλὰ καὶ περισσύουσα διὰ πολλῶν εὐχαριστιῶν τῷ Θεῷ. Διὰ τῆς δοκιμῆς τῆς διακονίας ταύτης δοξάζοντες τὸν Θεὸν ἐπὶ τῇ ὑποταγῇ τῆς ὁμολογίας ὑμῶν εἰς τὸ εὐαγγέλιον τοῦ Χριστοῦ καὶ ἁπλότητι τῆς κοινωνίας εἰς αὐτοὺς καὶ εἰς πάντας. Καὶ αὐτῶν δεήσαι ὑπὲρ ὑμῶν ἐπιπαθούντων ὑμᾶς διὰ τὴν ὑπερβάλλουσαν χάριν τοῦ Θεοῦ ἐφ᾽ ὑμῖν. Χάρις τῷ Θεῷ ἐπὶ τῇ ἀνεκδιηγήτῳ αὐτοῦ δωρεᾷ.